মর্নিং এভরিওয়ান আপনারা আজি রাতেপাই এই চ্যানেলটিলে স্বাগত জানাইছো সুপ্রভাত কি করে আছে নিশ্চয় শুয়েই আছে কি জানি কিন্তু এটা আপনাদের বর্তমান মূর যাব লাগিব কারণ বর্তমান মানে অকলে গে আছো যেহেতু আর এটা সময় হয়েছে রাতেপার সাড়ে পাঁচটা আমি গে আছো পাহাড়লে ঠিক আছে বহুদিন হল কোথাও যাওয়া নাই ভাবিল যে আজি এপাক রাতেপাই পাই পাহাড়লে গই তাতেই গই ব্রেকফাস্টো করি গতি এটা মূল কোনো কম্পেনিয়ন নাই গতি আপনার ধরছো বলক মূল থাকব একালে ভাল লাগবে নয় জানো রাইডটো আরম্ভণি ধুনিয়া রাস্তা দুই খোলালে স্বাগতম জানাইছে যেহেতু আপনি আজি মূল আছে গতি রাস্তার যদি জায়গা পাও সেইবোৰ নাম কৈ যাম ঠিক আছে এটা বর্তমান আছো আমি ফেরগাঁও চারিআলিত আমার ফেরগাঁও হল ওদালগুড়ি জেলার এখন মহকুমাত পড়ে ফেরগাঁও আর ইফালে গেলে আপনার টংলা এটা আমি যত গৈ আছো জায়গাটোর নাম হল গ্রাসল্যান্ড গ্রাসল্যান্ডলে যাবলগা হলে আমি ইফালে গেলে আমি ডিমাকুচি হয়ে যাব পাৰিম কিন্তু এই রোডে মানে বহুতবার গৈছো গতি এটা রাস্তাতে গৈ একদম ভাল না লাগে ন অল্প বোর লাগে গতি আজি আমি এই রাস্তাতে যাম আর ইফালে 5-6 কিলোমিটার এপ্রক্স গলে আমি নাও কাটা যদি চক সেই চকত উঠিব পাৰিম মানে সেইফালে হল হাইওয়েটোই আছে বাইহাটা চারিআলির পৰা যোনটো হাইওয়ে আহে সেইটো লগ হৈছে তাতে এই চকৰ পৰা রাইটে লম আমি ইয়াতে আহি রাস্তাটো দুভাগ হৈ গৈছে ইফালে সিধা গলে খাগড়াবাড়ি আর লেফটে গলে নাও কাটা গতিকে আমি এবার ইফালে যাম নাও কাটা হয় বয়েজ এন্ড গার্লস নাও কথা পালোহি এটা আমি ইয়ারপরা রাইটে টার্ন লম একদম এই হল আপনার ইফালে গেলে বা এটা চারিআলি এইফালে গেলে ডিমাকুচি পাম গলমান গতি আমি এবার ইফালে ইফালে যাম ভাল রাস্তা পাই গলো আমি মাঝে আয়ে গানা বিরু আর বগামাতিলে প্রায় 3 কিলোমিটারমান আছে গতি এখিনতে অল্পমান একটা ওয়াটার ব্রেক লৈ লৈছো নিরিবিলি পরিবেশের মাজত আর সেইয়া দেখবলে অবশ্যই আমার বগামাতির পাহাড় আরম্ভ হয়ে গেছে এন্ড আই থিঙ্ক গোপ্রো সিমান জাজ করিব পারা নাই কারণ গোপ্রোত ইমান দূরের বস্তু দেখা পাওয়া না যায় কিন্তু মই এটা নিজ চকুরে খালি চকুরে ধুনিয়াকে পাহাড়খন দেখবলে পাইছো এটা আমি সেইফালে গৈ আছো আমি দেওচুঙা নামেরে জায়গা তাত আছো মানে ইফালে সিধা করে বগামাটি পাওয়া যাব আর আমি যোগে যাব ওলাইছো গ্রাসল্যান্ড সেই গ্রাসল্যান্ডর যাবর কারণে এটা একটা সরু রাস্তা সোমাই গেছে এইফালে লেফট সাইডে মনত রাখব এই রাস্তাটা এইফালে আর একটা কথা লক্ষ্য করব যে রাইট সাইডে একটা গণেশ মন্দির আছে এই ইফালেরপরা গণেশ মন্দিরটোর সন্মুখতেই লেফটের রাস্তাটা সোমাই গেছে এইফালে গেলে এয়া লুংলুঙিয়া বাটেরে আগুয়াই যাওয়ার মুহূর্তে আমি রাস্তাটো একদম বেয়া বরুণের বতরত আহিলে একদম লগত মানুষ লই আহিব কারণ বাইক গাড়ি যিয়ে না কেউ ঠেলিবতো লাগবেই নয় জানো সেইটো রাস্তাটো টার্নিংটো লয়ে আপনি সিধা গুছি না যাব ইফালে যাব পারে সিধা গলে অলপমান রাস্তাটো বেয়া পাওয়া যাব গতি ইফালে যাম এইটো টার্নিংটো লয়ে লেফটে চাব ইফালে এইটো আপনার পুল বহাইছে এই পুলটোতে পার হয়ে গেলে একদম ঠেক পথর হুইলার আনিলে অলপমান চাই চিতি গাড়ি চলাব গাড়ি বনেটত লাগি যাব পারে মাটি শিল এতিয়া আমি পাই গলো তিনিআলি যাম রাইটে ঠিক আছে মনত রাখিব দেই রাস্তাটো লেফটে না যাব রাইটে যাব
बाप रे बाप लादाख नेकि यस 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 भरीखन निभिजालो पानी भरी निदिया पार कर दिल हे भाटी ग्रासलैंड कि दूर जब लगे बार पहाड़ का इफाले जाए राइटे लब लगे ठीक है बार इफाले रास्ता गई है सीधा एट गई राइटे इतना आपुनी कि चाप चापन नेटवर्क ना मेपो चाब नारे तेल मोर एक भिडिओ मन रख रास्ता इतना एक आपुनी पाले आपुनी आपुनी राइटे लब लगे और सम्मुख एक चार्च देखिए यह चार्च तो मन रख सीधा ना जा स्कूल आज प्राथमिक विद्यालय ये राइटे गुस गए हल इफाले आगुआई जा हेलो अपनी टेंशन लो नाले जो अपना मोबाइल नेटवर्क ना कारण रास्त आपुन साइनबोर्ड देख ग्रीन लैंड इको टूरिज्म केम्पर गए साइनबोर्ड अनुसरी आ लब लगे ये स्कूल तार आगते वाटर क्रसिंग पार कर ठीक है ये प्राथमिक स्कूल ऊरते ये साइनबोर्ड देख ग्रीन लैंड इको कैम्प इतना इफाले समय जाए ठीक है बोलो माजे माजे विदाउट गूगल मेप ट्राई लगे आगर दिन जैसे नाइन्टीज एट्टीज तो मानु तो गूगल मेप ना तो मानुबे इजने सोधा सूधी कर रास्ता उलियाँ ठीक सेनेकुआके आज मैं गूगल मेप यूज करा ना प्राय रास्ता मैं चीनी पाई और जीखी रास्ता मैं चीनी नपाव सीख रास्ता मोबाइल चीनी पा इतने लोकल मानुखि मोबाइल सहयोग कर तारबाबेक धन्यवाद ए मुर्गी दांगी लै जाम तुक दांगी लै जाम रास्ता राति पड़ अक एंड दिस इज द थर्ड स्मॉल वाटर क्रॉसिंग आगर कटो भरी निभिजे पार हलो ये पाने नो ठीक है ट्राई कर सौ भरी निभिजे पाने नो जब एकदम इजी नो टेंशन एकदम इजी है जस्ट फॉर ए पी ब्रेक अभी मिलते हैं एक सेकेंड के बाद बोलो फाइव मिनट ब्रेक्स ओवर हो गल जेनेके ग्रेट थिंग्स टेक टाइम तेनेके भाल जगह जाबोले होले रास्ता सदा बेहद पा फाइनली गाइस एंड दामरास आमि आहि गलो ग्रासलैंड व्हिच इज अ ट्रेंडिंग स्पॉट बिटवीन उदालगुरी एंड बाक्सा डिस्ट्रिक्ट पहुंच के अब लेना पड़ेगा लेफ्ट आरो मैं भाव यू हल आम जार्णी तो आज डेस्टिनेशन शेष वाटर क्रॉसिंग यूत भरी निभिजा पार कर एकदम इजी आदम इजी आ सरी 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 गाइज और लास्ट ये सके लास्ट वाटर क्रॉसिंग पालहि इतना दस आसे गए निभिजे जा
নোৱাৰিলে যে নোৱাৰি ভৰিখন নিভিজাকৈ যাব পাৰিলে যদি ডাঙৰ এচিভমেণ্ট। আৰে এইবাৰো নিভিজিয়ালো ভৰি। গাইজ এণ্ড দামৰাজ আহি পালোঁ আমি, আৰু ইয়াৰ পৰা আগলৈকে আপুনি বাইক বা গাড়ী নিব নোৱাৰে, কাৰণ আগতে বহুত মানুহে ইয়াতে বাইক লৈ আহি এই ঘাঁহৰ ওপৰেৰে বাইক চলাই উৎপাত কৰে। সেইবাবে এতিয়া ইয়াৰে যোনটো কমিটি মানে টু হুইলাৰ ফ'ৰ হুইলাৰ সোমোৱা নিষেধ কৰি দিছে। একচুৱেলিতে ভাল কাম কৰিছে, নহ'লে একদম গাড়ীৰ ঘুম ঘুমনিত থাকিবই নোৱাৰা হ'ল হয়। আজি এই গ্ৰাছলেণ্ডত কেৱল আপুনি আৰু মই, আৰু কোনো নাই। সম্পূৰ্ণ গ্ৰাছলেণ্ড আজি মই বুক কৰি দিছোঁ, অকল আপুনি আৰু মই আছোঁ, বেলেগ কোনো নাই। কল লৈ আছিলোঁ, কলৰ অৱস্থা চাওঁ না, কেপলা কলৰ অৱস্থা বেয়া, ৰুচ চিয়াৰ্ছ to everyone। এইখনেই আছিল গ্ৰাছলেণ্ড,
আৰু ইফালে 360 ভিউ গ্ৰাছলেণ্ড। আজিৰ এই ভিডিঅ'টি এই গ্ৰাছলেণ্ডৰ খাহনিৰ মাজৰ পৰাই সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টি ভাল লাগে কি কৰিব লাগে নিশ্চয় জানে। আপোনাক আকৌ বেলেগ দিনা বেলেগ ক'ৰবাত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই আহিছোঁ। বিদায় দিয়ক, ধন্যবাদ।